อู้นี่นี่บ้องๆเราไปล่ะយើងខ្ញុំហើយអញ្ចឹងវាដាច់ទឹកហ្នឹងនេះមានក្តាមមានអីច្រើនក្នុងហ្នឹងនេះរូងក្តាមអូដានជើងសពូចដានជើងសកានេះបងប្អូនចាប់បានខ្លះហើយ3 4ក្តាមហើយទៅមុខចាប់ទៀតឥឡូវយើងទៅមុខដើរកាត់វាលស្រូវបន្តិចហ៎បងប្អូនអូនេះសត្វតកូនត្រីនេះពេលទឹករេងទៅសត្វតត្រីជីវ៉ាបងប្អូននេះហោងាប់អស់លីងហ្នឹងរេងទឹកចឹងបងប្អូននេះសត្វតត្រីកូនត្រីជីវ៉ាទូចទូចតាមចង់និយាយមានជំនឿទេប៉ុន្តែគេធ្លាប់មានជំនឿអីចឹងបែរគាត់ចេះនិយាយតតគ្នាណាចាស់បុរាណនៅប្រចាំនេះបុរាណនិយាយតគ្នាគាត់ប្រាប់យើងអាហ្នឹងគេហៅថាឯកសារយោងដោយមាត់មនុស្សថាសັດហើទៅលើណាហើរួចទេណាគឺហើទៅដឹងតែងាប់លើអរិញថ្មឲ្យផុសហ្នឹងថ្មដុះហ្នឹងឥឡូវយើងត្រូវកាយឆ្លងទឹកនេះទៅទៀតហើយស្រូវលិចក្បាលបាត់ទៅឆ្លងទឹកទៅថ្មបែរហ្នឹងចឹងបរិវេណថ្មហ្នឹងគឺៀបដូចប្រាសាទមួយចឹងវានៅកដាលព្រៃចឹងអូកាត់តាពាំងជ្រៅណាស់អូស្រូវដល់ពេលដើរកាត់តាពាំងចឹងលេចក្បាលបាត់ហើយហ្នឹងស្រូវនេះច្រាក់ចាក់ហុំវឹកប្រវឹកវឹកច្រើនណាស់នៅក្នុងនេះកពស់2ម៉ែត្រលើស្រូវវាល្អចឹងផុតក្បាលយើងទៀតកន្លែងដីដែលយើងដើរមកអត់មានថ្មណាបាទអត់មានមែនគឺយើងឃើញថាដីគឺទំនាបស្មើវាមានគូរៀបតិចតួចមានថ្មទេតែវាមានថ្មនៅកន្លែងហ្នឹងអញ្ចឹងបានយើងចេះតែមកសិក្សាស្រាវជ្រាវឲ្យបងប្អូនបានទស្សនាមើលបងប្អូននេះសត្វស្អាតស្អាតហ្នឹងនេះនេះដីបូមានលុកចិត្តឈីតាមការពិតពេលយើងមកផលិតមើលស្ថានភាពថ្មហ្នឹងដែលគេហៅថាថ្មដុះវាដោយសារអញ្ចឹងថ្មនៅកន្លែងនេះគឺវាមានសភាពខុសពីថ្មផ្សេងផ្សេងមានន័យថាវាដូចជាមានសត្វតបដុះឡើងលើអញ្ចឹងណាហើយវាដូចជាថ្មវាថ្មីថ្មីអញ្ចឹងហើយវាដុះកប៉ិតកពូតកប៉ិតកពូតអញ្ចឹងអញ្ចឹងបានគេហៅថ្មដុះថ្មដុះហ្នឹងសម្រាប់ព្រៃពេជ្រហើយសូមបញ្ជាក់ប្រាប់ថាតំបន់ឡែងនេះវាដូចជាទួលមួយអញ្ចឹងទួលមួយនេះគឺបងប្អូនឃើញស្ថានភាពព្រៃនៅជុំវិញហើយគ្មានណាហ៊ានចូលមករុករៀនអីទេអញ្ចឹងណាអញ្ចឹងបានមានដើមឈើដើមស្លាវដុះធំធំអញ្ចឹងមានក្រុមការងារយើងទេដែលទួលព័ត៌មានបានហើយក៏ແລະយើងឆ្ងល់តែគណៈគេប្រាប់អីយើងចេះចង់ចូលមកមើលអញ្ចឹងណាដើម្បីថតចែកលេខតើវាពិតប្រកបឬអត់អញ្ចឹងណាហើយទួលកន្លែងនេះស័ក្តិសិទ្ធិរបៀបម៉េចអាហ្នឹងនៅលើជំនឿបងប្អូនទេថាសັດហើយអត់បានតែឥឡូវគេលូដល់ពេលឥឡូវនេះសាបរលាបទៅអញ្ចឹងណាអានេះគេហៅកោះចលែនណាកោះចលែនណាបាទបងប្អូនស្គាល់កោះចលែនអត់ឃើញទេសត្វតែចលែងចលែននៅណាអញ្ចឹងដើម្បីឲ្យវារួចផុតពីការលិចទឹកចលែនមានតែប្រើវិធីមួយគឺនាំគ្នាពូនដីឲ្យផុតអញ្ចឹងហើយធ្វើឲ្យកលែងតែវានោះនៅហ្នឹងខ្លាយជាកូនកោះមួយនេះកូនកោះនេះនៅកដាលមហាសាគរនេះកដាលរបស់ប៉ាស៊ីហ្វិកហ្នឹងឃើញហ្នឹងហើយបាទហើយមកទាំងកោះមានប្រភេទកោះវាកោះមានកោះតូចកោះធំហ្នឹងបងប្អូនសូមជម្រាបសួរបងប្អូនទាំងអស់គ្នានៅក្នុងវីដេអូនេះបេសកកម្មរុករករបស់យើងគឺកំពុងតែធ្វើដំណើរទៅកាន់ទួលថ្មដុះបាទដែលស្ថិតនៅក្នុងព្រៃកណ្ដាលចំការរបស់ប្រជាពលរដ្ឋដែលស្ថិតនៅក្នុងតំបន់មលូព្រៃស្រុកឆែបខេត្តព្រះវិហារមានលោកតាចាស់ស្រុកម្នាក់គាត់បានផ្ដល់ព័ត៌មានមកយើងថានៅទីទួលថ្មដុះនោះគឺមានរឿងចម្លែកមួយគឺថាថ្មហ្នឹងគឺដុះហ្នឹងវាលឿនមែនតើមានន័យថាដំបងឃើញតូចនឹងទៀបនឹងតិចទេដល់ពេល30-40ឆ្នាំក្រោយមកគឺដុះធំខ្ពស់ធំជាងមុនធ្វើឲ្យមានការភ្ញាក់ផ្អើលមែនទែនដូច្នេះហើយគាត់បានផ្ដល់ព័ត៌មាននេះឲ្យយើងទៅទីនោះជាក់ស្ដែងតែម្ដងហើយនឹងមានរឿងរ៉ាវដែលសັດហើរំលងពីលើនោះគឺធ្លាក់ងាប់ថែមទៀតតែឥឡូវយើងទៅតាមដានទាំងអស់គ្នាចុះហើយម៉េចហើយដើរចាប់ក្ដាមណាអូបងប្អូននេះក្នុងនេះសំបងកែបក្ដាមត្រីច្រើនណាឥឡូវពងដាររមមើលចាប់តិចទៀតយើងទៅមុខចាំមើលទៀតទៅណាចាំមើលតាមអត់អូយទៅដល់ដល់ងាប់មកបាទបងប្អូនយើងដើរទៅថ្មដុះបាទថ្មដុះគឺជាប្រភេទថ្មដាចម្លែកមួយដែលតាំងពីបរមបុរាណមកគឺថាដុះកាន់តែធំទៅអញ្ចឹងណាបាទដូច្នេះហើយយើងក៏ដើររុកព្រៃទៅរកកន្លែងមើលកន្លែងថ្មដុះហ្នឹងបាទថតចែកម្លែកជូនបងប្អូនទាំងអស់គ្នាបានទស្សនាបានស្គាល់នេះកាត់ផុកផងកាត់ព្រៃចំការផងបងប្អូនអូដីជ្រែកយ៉ៃៗលឹបទឹកអឺ
โอ้ยเดี๋ยวกัดผอกกัดไอ้คลาโอ้สะผอกอ่ะบาดบองโอนได้ในจีริตักตึมสวะบองโอนนะจังยิงกัดผอกกัดไอ้คลาไอ้นากระดามมีกระดามไหมโอ้บองโอนนี่กระดามกระดามสไลได้ตะเกียบได้ยัยเวตะโกกะโกกจังมีนไตรมีนไอไอบองโปนเนี่ยนี่ดามเชิงสัตว์อะบองโปนเนี่ยนี่ดามเชิงกี่หายสัตว์สกานี่มานี่ดามเชิงโดยชมาจังปนัดวิตตุยสบู่สัตว์สกาสัตว์ไอข้างนี้จะซาเวสบู่ไรสบู่สมาร์อะบองโปนไอไปชื่อโปรตในตำบลนี่กอดดามเสือดามไอจังอะไอ้สากดเรียนไพรมอก็ดำเสือเลยเสือตัวม้อยหล่อนะเสือลายชราวนะบ่าวเนี่ยหลงในได้ไหมน้องบ่าเลยยืนตะมุกชมวยขี้นิดอู้เลยยืนรกไพรสมัยทำทำจุกก้อยลึกกับบ่าเด็ดนะบ่าวเลยยืนเดินมาดอกอะไรจะกาเสือเนี่ยโอ้ยสไลด์อ่อนนะบ่าวโอ้ยเนี่ยตัวไม้จัดบานจิโร่ได้มาตัดไอ้เตี้ยจิโร่ได้ไปชนะส้มบ่าวโอ้ยตามดานแทนสนาชมวยขี้เนื้อเมียนเรืองอัดกับบางจิจราเนยกันไหลหมอดดแต่ถัดเลยขนมเปรย์ดำบานมาลูเปรย์อ่ะบ่าวโอ้ยบ่าเองดากัดเปรย์อู้ลาจราในบางปอนน่ะเสือเวียหายเสือมัวเนี่ยมัวพลายดอกละกูหลังปนปนานในมองรอนะประเภทใดขมายในที่นี้ใดขมายบางปอนแล้วพอดปีนองเมาเยื่อรกไปบ่ารกไปดีได้สมัยเลิบอ้อยบองกอดได้เลือกได้ลังเลือบางปนมันแมนเชสเตอร์เพียบไอเต้คือทาลำมัวนังอ่ะดามควางเนี่ยหายนังสมัยจังเตอร์เลือกได้ลังเลือได้ซากอดเปียได้เวงมาเปียได้เวงมาบางปนได้ซอสได้เวงจังเตอร์ต่อเลือกใดโอ้นี่ตอมจำจับนี่ตอมเก้นี่ตอมมวยตอมจำจับตอมไรจำเซ่เฮ้ยมันจำขนมเปรย์ยังเบอร์เซ่ไม่เคยบางคนนี่ตอมจำจับอ่ะหอยไปเดย์ลู่บัตเต้จับสีเสือได้โอ้นายสุดสมัยเลยบาดบองโอนอ่ะยืนจิตตะดอลตีตังทมอดอกหอยแต่มีเรื่องตำนาปีโบราณมาจำไล่จำไล่ในขนมตำบอนนี่หอยเพชรานั่งมันเซอร์มีนบองโอนอ่ะดังเทตุใบจีบองโอนมาจนวนในขนมตำบอนพุ่มนี่ก็ได้แต่ซาแต่เป็กละปีจุนในที่นี้ก็จีเนจโนทำไมก็ตำมาในบุญดอกชนามเองจังจังเรื่องราวมาจนวนอดบานดังเทหอยชมบาดบานตะตัวปอนเมียนปีจัตุมรมบรานได้กดรูนไอตินี่จิจราดำหนอมาหอยจังกดบานปราปิตีตังในทมอดอกนี้ชมบานก็ดาวมอรกโรคเมื่อหายทอดดำเละใจดำเละจูนบองโอนบานเคยบานสกอจังอันเลยยังดาวมาดอลไผ่ตะลงหอยบ่าดาวตีตัวเลยบ่าตีตัวไผ่ตะลงไอบองโอนลงจะได้นะในสัตว์จำกาลงนั่นคือดัมบอนมันรู้ไปนี่คือดัมน้ำพิจารณ์คือดัมหลงให้นั่งดัมน้ำสระในสัตว์ได้พิจารณ์จะได้เติมแต่เรียนทำไมได้จังอ่ะมาตกลงอ๋อนะดัมบอนนี่เล็กกระบาดบาดบางบ่โน่
หายอธิษฐานบ้องป่วนที่ปู่สำเร็จปู่ดาวฮอตหายรุกเปรย์ยังตื้ออาจยังมีสำเร็จสำคัญคลักละจังไอบ้องป่วนมันแต่สนาปีวิลสายจุ่มกาไปจีบปวดจีบไปเสกคือจุ่มกาตำล้วนนั่งจุ่มกาสระได้ไปจีบปวดน้ำอ่ะเลยนั่งสระสระจุ่มกาคือจับได้เอาหน่อยจิตบานชโรได้บ้องป่วนมาสัปดาห์ปีสัปดาห์ที่ยังอยู่บานชโรได้นี่บาดเจ็บบาดดาบบาดดาไอ้บาดสลายชราหน้าบ้องป่วนเนี่ยหายละอ่อนละอ่อนนะอู้เนี่ยมาดาละบ้องป่วนยืนเถิดดากัดสลายแม่เนี่ยแต่ไปแต่การตัวทมอดองโอ้ฮะดาแต่ไหลนะสละสละยังดาบาดบ้องป่วนยืนมาดาจะกาสลายหายยืนเถิดกัดจะกาสลายติดบ่าไอ้สระก็ไรนี่สระก็ล้อสมัยก็ล้อบางคนนี่ฮู้นี่นี่บางคนเราไปแต่ยังชมหาวิจังแบบดักตักอ่ะนี่มีนกระดามมีนไอจราหนองนั่งเนี่ยรูงกระดามอ่ะฮู้ด่านจึงสโปดด่านจึงสก้านี่บางคนจับบางคล้ายใบบัวกระดามไอ้ตะมุกจับติดอะไรยังตะมุกดาการวิ่งสระอันตีใช่บางคนนี่สตะโกนไตรนี่ไปตักอะไรนี่ตักอ่ะมาใส่ยงเกกาเกกังไม่บอลสกีบอัดป่ะดาวเมียเลือกได้ยังโอ้เวียสไลหรือบังหรือเวียสไลจำกาจำกาสไลบังปอนผมระวังระเวยแต่มดองอู้นี่บองโอนนี่มือไตรไปริงตักงอบอ่ะลิงโอ้ยสัตว์ตัดไถจะว่าบองโอนเนี่ยโอ้งอบอ่ะลิงเนี่ยนะริงตักจังบองโอนเนี่ยสัตว์ตัดไตรกองไตรจะว่าตุ้ยตุ้ยในขนมจุ่มกาสื้อบ่านี่ก็ไล่ก็ลองตรับชัวไอ้ดอกตักดอกเปรอะริงทึสัตสกาไอ้ดาวซีนี่สัตสกาเวมอซีไตรบางปูนเนี่ยเห็นไหมดามจึงวิ่งไอ้ดาวมอซีโกนไตรอะไตรงอบงอบนั่งอะบางปูนอะไรยังตะมกเตี้ยดำใบชูตะกันตีตัวในทมอโดบ่าตัวทมอโดบางปอนมีนชงาเลยแต่เหตุไอ้แค่2ทมอดอกจังแต่ทมอวิดดอกด้วยดามชื้อหรืออย่างไรแล้วยังต้องเป็นนัดเมื่อต้องออกเนี่ยโอ้ตามลูกตาได้เจียจ่าสระก็บางปอนลูกตาจ่าสระในดมบอลนี่กวาดบานปรับยมธาดมทมออะไรนั่งกือกาปีเชียงสายสับชนามุ้นนึกโตเตะเราไปใส่สับชนามคอยมันนี่พอสมัยโปรดสมัยไอ้ม้าทมอน้องวิทมจึงหมุนเลยจังดังทาวิจังไม่ยอมเจาะรุกไปเตอร์ว่ารุกกัดจักรสระเตอร์นำใบนอมมองปนโดยเทศนาตัวบานเลยไปขังมกมองปนยืนจิตดาวไล่บานบองบองกอดนึ่งลำบอลนี่กอดนอมเพลย์โอ้ดาวช่างไงเรียงฮอตได้บองปูนเคยทาจมกาสระนี่รอบสับหายตาบองบองปูนน้อยทมนะหรือวงหรือเวยมั้งให้นี่ยังเธอหกกัดตะเปียงนี่ดำใบตะกันตีตัวทมอดอบองปูนทำจังยีเมียนจมเนื้อได้ปนักกีรอบเมียนจมเนื้อยังไปกว่าเช่นยีต่อเนี้ยนะจับโบราณนึกไปจำนี่โบราณยีต่อเนี้ยกดปรับยืงนั่นก็เขาได้กระสายยงโดยหมดมันนึกถอดสับเฮาไปเลยนะเฮารู้จีนะคือเฮาตัวดังแต่งบเลยดังมอยพอนึกหมดโดนึกอะไรยังถึงการฉลองตึกนี่ตึกเทียนไอเสือเล็กบาลบาดจะฉลองตึกตึกมอไปนั่นหรอกจังปะเดวินหมอนั่นคือเปรียบโดยประสาทมวยยังเงินเลยกระดาลปรียัง
บาบองปอนอะไรยังเตยต้องออกนี่ดอกใบจึงคลายคลาตัดพกไว้โจดอกได้แต่เปียงไอ้บองปอนจมยมเมียนตัดดอกใบจึงตกใบจึงนั่งไงตกใบจึงนั่งแมนจมโอ้จอบใบจึงไอ้บองปอนนี่จอบพกไว้เมียตกสบายจึงลูกบ้าดาลังลังเลือดสมองว่าเลยยัวยัวสบายจึงบางคนเมียยัวสบายจึงไงอะไรยังบานมาหอบแบบว่ามาด้านเมียนมาหอบมาบักช่องสบกเออชายชายสบกชายลองช่องเออสบกชายอันนี้บางคนบ้าอู้โอ้แบบบักจะโดนนะบางคนโอ้ยงยงจับได้การสบายจึงนี่สูงหมดบานแบบบักจอนะบางคนหาวเปรี้ยโอ้กัดตะเปียงจะโดนนะโอ้สระอุดไปด่ากัดตะแปงยังเล็กกว่าบาทได้นั่งสระอุดโอ้รุกไปย่าปลาชอกมาเลยอู้ตะแปงเฉยก็บังปนนี่ยังมาดอตะแปงให้เขียนประเภทตะแปงโบราณมาตะแปงโบราณอยู่ว่าตะแปงนี่นี่ดามจราจรบังปนนี่ดามจราจรว่าสโลมาจูโกนไตรสโลมาจูกับปืนไอ้ช่างงานนะว่าแล้วตัวในข้างหน้าดาตะการตัวว่าบางคนตัวในข้างมุกนู้นแล้วยังเตยตามดาเทศนาต่อขึ้นเนี่ยยังถือดากัดตะแปงอ่ะบางคนว่าลุกลุยกัดตะแปงนี่แต่มาดองนี่หอยตะกูนอู้ชะเร้ออ่ะโอ้บางคนเลยบักบักบักชราหน่ะในขนมนี่กระปูปีใหม่เลยสระเวลอ้อยังพดกระบาดยังเดียนนี่รกรกนี่บางคนเนี่ยดาวกัดเนี่ยอาจจะพลองเนี่ยแล้วสบายนี่สบายอีย่ะลุ่ยไอ้สตันลุ่ยว่าเต้าไงจะว่าเต้าไงลุ่ยเครื่องบาดหูบองกอดลุกลอยจะมดเลยยมตามนะตามพกนี่นะนายนายเนี่ยบานนี่เชียตะเปียงโบราณนะบองปนบาดตั้งปีรอปอนชนะม้ามีนิทัศน์ตะเปียงทอมาเชียดมันแมนเชียสระโบราณจีไอเต้ไฟตะบัดไฟบัดใต้ตะบอนนี่เชียตะบอนโปเรบวัดนะมีสถานีสลอไดนำลูกไปในข้างแขวะในจิตพลอยนอนจิตได้บ่งปนอันนี้ยังดาวโจมาข้างนองพายเชียจิตปีกโลไอ้ปีกโลใดไอ้มาข้างนองโอ้ตะกูนนั่นอ๋อได้ตาเนี่ยตะกูนเนี่ยยังคุยในขนองเอาฟิตอ่ะยังคุยขนองเอาฟิตยังมันอายเมียนเอาไว้บ่งปนมือบานเต้บ้าก่อนหลับอ่านไอ้กระซาท่านเจท่านจบงานกินเจได้นั่งไงคันยังกี้ยังจองนั่งในกระไรนะบ้ามาหม้อบ้าพอให้ใจเลยจีพอมาเตียนตั้งโดยกระไรนี่จังแต่แปลงอาทมอดองจังมองนะเชียเมียนเรืองราวตำนาปีโบราณกาหม้อจุ่มไล่จุ่มไล่จังนะจังหม้อเคยจังหม้ออู้เหมือนเดิมเชื่อเนี่ยเลืองอ่อนนี่กูจ้าวโจลตัวหม้อโจลแล้วนะด่าแล้วนะนั่งไงบักพลอยกูจ้าวพ่องบ้าโอ้เจ๊กันไปเชิงมาเขาไม่ใบใบจะเนี่ยเออลองดูหน่อยตัวกัดพอกเราไปกัดพอกไปยื่นแปะไปเชิงคลุบไอ้นาเจ็ดเชิงมาอย่างดาวดูเจ๋อย่างนั้นบางปุ่นจังก็มันจะดาวแปะไปเชิงตัวอันไกลนี่วิเชียไกลได้แต่ยังดาวมันเป็นหม้อนะบ่าอันเมียนแมนคือยังเคยนะได้คือสมเนียบมาเมียนปูเนียบไปจิ้วจุ้ยเป็นหม้อถึงแต่เป็นหม้อหนักหลายนั่งเช้งบังดูเจ็ดหม้อสักตาสายเกี่ยวไอ้บองโปนบานสุดนามึงไม่บังเป็นหม้อดอกไอ้ในผมเยอะมาแต่เป็นหม้อหรือฟอมด้าฟอมด้าปันไตกลายคลาสทานได้มาจากนู้นเลยเนื้อกระใบกระใบนี่คือจานเมียนตีอับเมียนตีได้ฟอมด้าตีเสียบมาเมียนหม้อมาต้มตายนึงนั่งวิจิตรจำไรมวยได้โอ้จุดปลายบาทแล้วเนาะเอ้ตีตัวดามเชือกข้างมกนี่แมน
บ้าบางปนทางมกนี่ติดตัวนี่ติดหมอดอกตะตะแปงตะแปงตะแปงนู่นปอดจุ่มวิ่งหม้อไอ้นั่งติดตัวแล้วยืมเมียนตะเวกปลายกายปลังอู้หมอกนองปลายยมีนกาจะหุยเจ็ดบางปนนี่สะอาดนั่นเนี่ยเนี่ยอู้สะอาดนั่นเนี่ยกาจะหุยบ้าแล้วยังตึกเตี้ยนะโอ้ไปขวางนี่จิตนั่งมือไงมือคายเลงเคยย่อบอบอุ่นจิตอ่อนลิงแล้วไปสกัดกรรมโรคอันนี้บานทาจอมโรคปิดบ้องเนาะโอ้นี่บ่ายังมาดอทมดดอกให้โอ้เหม็นยังดาวปีโนมอลลังจองปีกับโลมีนทมอบอบอุ่นแล้วเติมมาดอตีตัวมีนทมอเนี่ยโอ้ยังมือใส่ทมอต้องอ่อนเนี่ยปู่ตามลูกตาจ่าสระก็ก่อนปราบทาทมอนี่คือเชียทมอดอกแม่มือตื้อลิงดอกเชนบิดใดมั้งเนี่ยเฮ้ยโอ้ดอกเชนบิดใดมาแต่มาดองปาบอกโอ้ยยังเติมหมกติดเตี้ยติดดาวติดเมียนประสาทตัวบ่งสงสัยเมียนประสาทโบราณไอ้ขนมนังไอ้ตื้อหวยมันตะเปียงตักยังทาตะเปียงแข็งกูตักบุเปะบารอยังจีจีสมัยนู้ฮะกูตักไปภาษาไอ้เต๋อเลยยังรกรอเมื่อบาดบองปอนรกเปรย์ยังเตอร์เมียนสำเร็จลมคานคลาสโซมาเชสไรพองได้ปลอกปลาจังนะในเชียบเพทมอดอกโอ้ตามเมื่อใส่ทมอนี่โดยจีดอกเหม็นบองปอนนี่แล้วยังตะมุกติดแล้วได้อาจมีนเอาไว้ได้พลายเปย์ตะดอขังน้องยังนั่งเรียบรอบหลุมอัดอัมพีเรื่องราวตำนาล่ะเตะตรงแต่นั่งทมอดอในน้องดับบอลนี่ให้บางปนบ่านี่คือเชียดับบอลมาหลูเปรย์โยยหายปลาก็บานสู่สกตกจึงบักยมประดาได้โอ้ยบองปนโอ้ยปลายนายมองบองกอดเต็มมุดหน่อยโอ้จับดามลางตัวเลยบองปนนี่อ๋อบ้าโอ้ตีตัวทมอแม่นี่บ้านี่ดามไอ้เกี้ยจะลายโอ้นี่โอ้เมื่อบองปนต้องลายนี่น no, ้ตัวดอลเลอโอ้บายืนกับปงแต่ดาเลือตีตัวทมอดอกให้บองปนบ่าทมอนี่เนยใจเหม็นมือตามสถานเพียบปนัดเจ็ดได้บองปนพี่ผัวเนยตามพนมเนียนี้ได้ยืนบานตื้อชีประเภททมอจุ่มนะชีประเภทเซลาจุ่มนะบ่าโอ้บ่าบองปนเนี่ยยังมือสันทานนี่เจ็บประเภทท่อได้ระเบียบถ้าดอกเชนเมาแม่นะนี่ชิคาเป็นนัดเจ็ดสไนน์บางปนตาเอายืนเมาเป็นนัดได้จังดังถ้าตาเออท่อน้องดอกโดยได้ลูกตาจากสลักในตีนี้กอดเมียนประสาแม่นหรืออย่างน่ะนี่ใครเนี่ยบางปนจะประดับดอกตูลางในขนมเปรย์ใส่เนี่ยเป็นดอกตูลางเนื้อนางมองนี่โอ้ท่อมาโอ้มือตื่นทานตามมือดูประเภทมอน้องดอกแมนบ่าเลยยังตะมกสมุยขี้โอ้นี่มองปนตะมอดอกให้ย่อยโอ้ยนี่ยังกระปงแต่ชอเลยดอมทมอไอบ่าให้นู่ดาวมสลายมูทมานู่กูสลัมแต่เลยมองปนนู่กูปูพายมาพายแผ่ใหม่ปูอ่ะดาวทมทมมันเด็กอะไรนี่ไปเจ็บรถกวาดบานชกาทเวไอ้ก้าได้ไปพูไปเจ็บตัวทมอบ่ามองโอนในสตัตัวทมอจังบางฮานยังมองโอนเคยคละในตีตังอะไรนี่วีเหมือนเมียนเอาไว้ปีใส่คลังไอ้มองโอนก่อนนะท่าวีเมียนเพียบจมไหลมุ้ยได้ซาดับบอลนี่คือเมียนทมอดอกโอ้ยยังชอบแต่เคยทมอเมียนทมอจ้าให้ทมอสักเด็ดเดิลให้ใบจีกันไหลนี่ใบแต่จีเมียนทมอดอกตัวเองมาให้
โอ้นี่ดามสลายนี่ปะปนนาปะปนไหนบางปนโอ้นะตะเลาะดอกกระใบทมอมองตีตัวนี่ปัจเจเมียนทมอเหม็นบางปนเมียนในทายังบานหมดดอลหายหายยังเคยทำตีตัวกันเลยนี่ตุ่มหุ่มจมวิ้งปลาจีมร้อยเมตรบางปนถมอ่ะหมดดอกนี่หายจีปลาจมวิ้งนั่งกอดดำสระหายปัจจัยในตีตัวกระดานนี่คือสัตว์แต่ทมอได้ดอกใจเมาเนี่ยบางคนดอกตัวดิตัวดิเราเรียกดิจะแปลงตัวได้ยังในบางคนว่ายังเคยสันทานทมอในครั้งหมกยังนั่นคือดอกตัวหลักมอมว่าบางคนยังโจลหมดดอกตีตัวนี่ยังเคยมีนเพลย์จะล็อกอะไรนี่เตี้ยได้สดตายเชียตีตัวทมอดอกนี่บางปอนสตาจีตีตัวทมอดอกให้ตัวนี้ท้องว่าตุ่มหงพายเชียมารอยไม้บุญจรงบางปอนบ่าให้เลยตุ่มมุกติดเตี้ยบองบองโรตุ่มมุกบาดไรยุ้ยเชียสไลพอบางปอนตาจะละละสบายจึงบ่าโอ้นี่สตาตีตัวทมอดอกให้มาตีนี้ทมอดอกชะลานะแล้วยังบานมาดอกแล้วแวะอะไรนี่มวยเตี้ยท้อยป่านี่คืออู้นี่บองปอนนี่สัตว์บองปอนเนี่ยสัตว์สะอาดสะอาดนะนี่นี่บองปอนเจ็ดทั้งอับเงียนไอ้ปะฮานบองกว่าปะฮานทมอตามกับเปิดไปยังมาผลิตมือทำเก็บทมอนั่งได้กับเฮาทมอดอกหัวใจซานจังอ่ะทมอนั่งกับไหลนี่คือเงียนแบบเพียบข้อปีทมอเซ็งเซ็งเงียนในท่าเบียดโดยจีเงียนสตอปดอกหลังเลยจังอ่ะไอ้เบียดโดยจีทมอไปทำไมทำไมยังให้ดอกกับเป็ดกับปูนกับเป็ดกับปูนจังจังบางกับเฮาทมอดอกนั่งให้ส่งไปเจาะปราบทานบอลอะไรนี่เบียดโดยจีตัวมวยจังตัวมวยนี่คือบองปอนเคยสถานเพียบเปรย์ในชุมไว้ใหญ่เมียนนาเฮนโจลมาโรงเรียนไอเจยังนะยังบานเมียนดามเชือดามสลายดอกทมยังเมียนกรมการเงยยังเจได้ตัวปอดเมียนบานให้ก่อนยังงอแต่ก็น่าเก็บแบบไอ้ยังใช้จังโจมามือยังนะดามไปทอดใจเลยตาเปียกเปิดประกอบหรืออัดยังนะให้ตัวอะไรนี่สะสมเบียบไม่จันนั่งเลยจมือบองโป้เนี่ยได้สัตว์เฮยบานแต่เลยแกรู้ดอกเปลี่ยนเลยนี่สาบเรียบตือไอ้ยังนะบานนั่นไงดามเชือกทมทมเอาเพื่อนให้มั้งดักแต่เชือกถูกเมาดดกรุบการะบ้านหน่อยบ้านดังไงบองโอนตามลูกตาจะสลบแต่กอดบ้านพอดอกปอมเมียนมากรมการเงยยื่นทาในตีตัวนี่การปีโบราณการเมาคือจีตีตัวดอกสะสุดมุ้ยเมียนในทาสัตหาในเลือนนั้นคือจุ่มเมียนในทาสัตหาหมดทะเลสัตหาหมดทะเลโดยเรียกเมียนบาร์มัยนาไอ้จังอ่ะบองปอนบ่ายังมันปากกายมันดังแต่เรื่องน้องปันใต้ลูกตาก่อนปรับเมาทามีนบาดไม่มีนไอ้จังเตอร์ปากกายนะสัตว์หาเลยนั่งคือดังตะเลาะมองจุกมากราบไอ้ปันใต้หลังนั่งมันเต้สาบไอ้จังนะบองปอนแต่บ่อยยังสังเกตมือทมอวิ่งคือดอกแมนมือเตอร์สุนทานอ่ะเพียบทมอคือทมอดอกโดยได้ลูกตาบานปรับแมนมีในทางปีมลร้อยทมอนั้นได้โตโตเตะเราไปสามสายหาสับชนามากรอยม้อทมอนั้นจับดาวดอกกันแต่จะดำเฮ้ยอาตุ่มหงแต่โตนั้นเพื่อทมจึงมุนจังงับมองปนบ่าจังให้บานเชียปลายกระไรนี่จะหาทางทมอดอกหอยมีแต่แปลงตักทมมุ้ยแต่ยังบานบางหางเนื้อเปลือแต่โบงแต่ยังดาวโจลม้อนะมองปนบ่าเฮ้ยเลยนี่คืนท่าสัตว์ตับไรจมจะได้บองปอนยังมันมีในวัยบางหางไอ้บองปอนจะร้อนเตะกรณ์ท่ายังจ้องดังไหลนั่งท่าตาหมดดอกนั่งเวียอย่างไม่คลาตายนั่งไปได้ยังเมาคืนท่าหมดดอกวันใดมันมีในวัยเซย์บินนั่งเฉินเตะเตะหายตีนี้ก็ไปจีบโปรดมันเทียนกับก็หรือก็สำอางใส่พอลไอ้ได้ว่าตกในปรีเจ้าในกระไรนั่งเต้
กวาดเวอร์จุ่มวิ่งนั้นคือปุกวาดใส่พอลไฮดำใส่ดำไปโดยยืนบานเคยยังมันมันบ่าแล้วยืนบานได้จริงปีดับบอลไปในตัวทั้งหมดโดนในหายไว้ได้ยืนจังดังนุกูธาเรื่องราวดับนาปีโบราณนู่นเองได้เมียนสัตว์หากัดไปเลยนั่งคืออดบานแต่ดังแต่งอบทะเลไปเลยทมอนั่งตามมาดองหายมวยเวงเตี้ยไว้ได้จมไล่มวยเตี้ยนั่งคือทมอดองตะบงไล่ตัวเด็ดหม้อต้มตัวเด็ดเราไปสามสายสับชะน้ำกลายหม้อทมบ่าทมเซอร์ตะกุนหนึ่งปีจังครับบางคนจังหายบางยังโจมาเป็นนัดเมื่อเคยทานดมทมอนั่งสุดทานเพียบทมอนั่งคือดอกแมนดอกจังปีเดย์เมาจังอ่ะผู้บางคนเนี่ยยังรกแต่เวงกัดแต่แปลงกัดโอกัดแต่แปลงโบราณนี่แต่เวงหายหายสุดแต่ตักนี่บางคนเลยดาวใบเชิงเตะได้ขย่มว่าเมียนแต่ดาวใบเชิงเตะบ้านบางคนยังใจมาวันนี้เราลุยตักตะเพียงโอ้ยแต่รอขังกระไรไว้พองได้พองทำจะกวงไงติดดาวจะใกล้ไงโอ้ดาวนี่นึกดาวนี่แถมดองบางคนเนี่ยนึกดาวตะเพียงมองนี่โอ้เนี่ยวัวรุมเก่งกันเฉินอ่ะเรายังลุยกัดตะเพียงจันปีตัวทมอดอกมาวิ่งโย่หมดเชิงให้บางคนเลยโอ้ยเชิงเชียวโอ้ยหมดเชิงให้บางคนโอ้ยเชียร์มาได้เชียร์ใส่บางคนดาวเชิงตะเตะเชิงตั้งหมดปลาเชียโอ้ยตะเปียงตักในทมอมาทมเป็นเต็นโอ้นี่โอ้ยอะไรยังต่อตำนาวแต่มาจุ่มอ่ะตามกินกินนู่นนำไปลางโกกตะคังน้องวิ่งมองโอนบ่าตีนี้ยืงเมาโจล่ะไปยังดาวโจนั่นคือบวกจะเราหน่ะสัตว์บวกหาปิงยังไงมาดองเวชีจุ่มรกสัตว์บวกอ่ะบ่าเมียนตะเปียงมวยในขนมปรียังคือทานหล่อนะตะเปียงนั่งเชียร์ตีสำหรับจะทาชีกันไล่ตกตักสำแบบสัตว์สัตว์เซ็งเซ็งวิมาพักตักในตะเปียงนี่ไอหายไปจะบอลตีตัวแต่สัตว์หาทะเลนั่งวิเลงตะกายสัตว์เสร็จไอ้ให้เจียตีจมรกนะเอ้ยจังนะอาถ้าพี่ดาวเวียนเมียนมันนึกถึงไรจองบําเพียบําเพียนไอ้จังอ่ะถ้าไปคอยเมากันไหลนี่พี่เตยชีกันไหลก็ดอชีตีสอกซานดอสัตว์วิ่งโอ้ยบางคนเอ้ยนี่ปลาสกายสวยสวยผมไปไปชอบได้เฮ้ยดาวตามนั่งมองไอ้อัดรอพลอยกัดเลยโอ้บางคนดาวกัดเนี่ยปลาสมัยนี้เวียมดนะบางคนเนี่ยสมัยนั้นนะสลักเวียลุยสลักเขยยังมดยี่ต้นมดถอยมั้งลุยลามยังบางคนบาดบางคนจำติดบางคนไปยมดาวตลอดขังขนมนู้บองกอดนั่งมีนเรื่องจังปราบบางคนได้บาดเลยยังจำติดซะนะผู้ไอ้ยังดาวกัดเปรย์
ดักดักช่างไงพี่เนียนติกล้องมาประเทียบติ๊ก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 บ่าหนังให้ยมนาทาใบนะยังไงบ่าอันนี้คือเขาก็จะเล่นมาก็จะเล่นนะบ่าบางคนก็จะเล่นนัดเคยเนี้ยสัตว์จะเล่นจะเล่นนะก็นะจังดำใบออยเวียรวยพอดปีกาเล็กจักจะเล่นเมียนาปลาวิธีมวยคือนอมคเนียปูนได้ออยพอดจังไห้เธอออยกระเลงได้เวียรวยนั่นนะคลายจีก้นก้อนมวยนี่ก้นก้อนนี่เอากระดาษมาหาซาเกอร์นี่กระดาษมาปาดิฟเฟชนะเคยเนี้ยนั่นไงบ่าไอ้มาตั้งก้อนเงินประกันประเภทก้อนเว้ยก้อนเงินก้อนโจ้ก้อนทอมมาบางคนนะบ่าไอ้จังอันนั้นยืดยืดยังถุงนี่เพียบด้วยอ๋อมือนั่งไงก้อนจะเล่นก้อนจะเล่นเคยบางคนเคยยืดยืดสองเพี้ยนนี่เนี่ยอาจจะยิงกันยันกันยิงกันยันยังเพียบพอเพี้ยยังโยดายไกลอันที่จื้อถ้าจะเคยเพี้ยแต่มือนี่นี่นี่เคยบางคนเนี่ยโอ้เนี่ยไปยังไกลจื้อเคยเตะบอลเวียนนั่นเคยไปหิงบอลเวงบอลบ่าเนี่ยเนี่ยเนี่ยรถเนี่ยเตะบอลจะเล่นนะบอลเนี่ยนักบอลนะบ่าแต่อาชีพสายส่งไก่ส่งไก่รถได้ยัยรอมือมือแต่จะเล่นเมียนนาวัดโอ้โหจ่อเรือนะจ่อตะโกนเรือนะแต่เลยตักพลอกจ่อให้จ่อปุ๊บเราขอรีใครยังจับนะนั่นไงส่งเชียร์พลาดๆนั่นไงก็จะเล่นก็จะเล่นน้ำมวยเวียจ่อเรือนไอ้ซาดมอนนั่งเมียนปะวักปะวักนั่งวิซีจะเล่นบ่าลือแต่ลือควักควักควักเวียตะครบอ่ะตั้งจุใบแบบว่าหายมาทัวซีเวียนั่งก่อตอนเวียได้ไปจอกรอบอ่ะให้ให้บางคนอาชีสไรโอ้โหนี่ไงจัดเลยไงให้ขนมนี่คือสดแต่ลาเขี้ยมหลบหลบเสียบเสียบเต้บางคนลาจะแล้วนะด่าจึงเลยแต่น้ากับลาได้โอ้ยโอ้ยแล้วยิงบ่าบ่าวๆแล้วยิงบานឡើងมาโกกให้บ่ายิงឡើងมาโกกมีในถ้าจิ้งพอดไปตะเปียงให้ยิงโจลมาดอลโจลมาดอลจำกาสระเลยโอ้ยโอ้บางคนนี่สาวหล่อนะบางคนเนี่ยนี่สาวเล็กเล็กกระบาบางคนนะเล็กกระบาขย่มเทียดนะมานี่หล่อนะสาวนี่กุ้มมันทอมประมาณเด้เรียๆเด้ฝันใจเวียกปูให้กลัวเวียก็ทอมทอมได้บางคนนี่สไตล์เวียสไตล์แต่มาดองบาดบางป่วนจังบางไฮคลาคลาแขวปีแต่เปียงนั่งตัวทมอโดยังบางไฮปีเตสิเพียบในเวลสายจมเวลจมกาคือสระจมกาบาสระจมกาได้ดำในทีนี้คือเมียนเตสิเพียบสระสะอาดบาเฮ้ยอันนี้นี่บางป่วนยังมือเพลิดมาออมยังไงอันนั้นพายเชียมาออมเปรย์ดังบางโอนาสควอลพวกยมหายแต่มาออมเปรย์มีในตาวิอัดหกการเตะมีคลันในเตะฟันแต่ดาวมิดดิมออมอย่างเมื่อมพลัสเดียวมาออมอย่างนะว่าอยากดังจะลองมาออมไม่จ่าไปเรื่องบางโอนสระในตีนี่ล้อนะให้เมียนเตียงมากุ้มเนี่ยดามเตียงยิงทะเลบังฮานอย่างปีอัฐไปยาวในดามเตียงนี่จูนบองปอนมาดองรวยมังฮอยคือตีตังในขนมภูมิชายมวยมาคุมชายสกชายแพทย์ไปเฮียนะหายดามเตียงชีประเภทดามได้เราถ้าไปยาวจะเราดูชีดามเท่าอันจังแต่งสลักแต่งโกมแต่งเทียงแต่งไอ้นั่งมาคือคือโยตือเวอร์จะกรอบรูนเวอร์จะก็เวอร์เวทเวอร์ไอจังเตอร์สลักเวียกิโยต์เปราะจีโรงเตะด้วยก็จังแจงไอจีดาวจังนะบอกโอนมาหายเลยนี่ยังจังมาเมาตีตัวจังกาสระเวงหายฉลองพอดเปรย์ในทมอดอหอยได้ในขังหมกนุไอขนมเปรย์นั่งจังเรื่องราวเปียปอนแต่นั่งทมอดอยังบางฮันจูนบองโอนแต่ตรำปันเตะหายกาคว้าขาดจะล็อกอะไรนะก็สูบมองโอนเมตตาการไต่ไปตัวพองได้หายมนต์นั่งไปจับ
ก็สมัยบางคนดังทานในขนมปรีสมบูรณ์แต่ได้สัตว์โดยขี้ได้จีบิเซสกาสปูจีดาวหายนี่คือจีดานจึงในสัตว์สปูใจบางคนเนี่ยโดยดานจึงชมาจังนะบ่าสัตว์แต่ดานจึงสปูจีดาวจับกระดามจับไอเปรย์ตักวีสระจังเต๋อบางคนเนี่ยไอ้บ่ดานจึงทมจึงนั่งดานจึงทมจึงนั่งคือจีบประเภทดานจึงคลาตรีบางคนบ่าดานจึงคลาตรีเวียนเมียนต่ำหงทมทมปันปันจึงชกายผมทมอ่ะบ่าปันปันก็ได้เขมเนาะดานจึงวิ่งให้ต่ำบอลนี่ก็เมียนได้คลาตรีสกาสโปคลาตรีไอโอนต้นไซลูไซไซอู้ปันไตสัตว์ทมทมไอโดยจีตินโดยจีต่ำไม่ไออัดเวียนเตวิรุฒอไฮบางปอนเมื่อเต๋อผู้ใดซาไตปจีวิรุฒอัสไรพ่อจังสัตว์ทมทมวิรุฒไอเวียนเตบ่าบางปอนให้นี่ไอบางปอนมือมาจุ่มปีติดเพียบติดเพียบในจำกาสระบ่าให้เอาคนบางปอนได้ตามด้านเทศนาวิทยาตั้งแต่ปีดาวมันหกดอกชอบให้ในครั้งวิทยานี่ให้บางปอนบานเรียเทศนาในติดเพียบคละคละได้ยืงรกัดไปในตีตัวทมดก็โดยจีบานเรียบรอบในเรื่องราวดมนาคละคละปีโบราณกาลมาได้หลกตาจะสรกกดบานปรับอมปีเรื่องราวแปะปอนแต่นังตีตัวทมดอกนี่เรื่องสำคัญตีมวยนุ่งก็ดูก็เรื่องไทยท่าจำไล่นั่งคือท่าตีตัวนั่งเอาแต่สัตว์ฮาไปเลือกคือสลับบาดแต่ดองเละงอบในขนมหนึ่งบ่าให้กรอยมามาดอไปไปจะบ้อนคือมันเนียนแบบนุ่งเตเต้บ่าแล้วสัตว์เตจีตีจมรกสัตว์ได้โดยบางคนมันเคยเหม็นจังให้จมน้อยตีปีได้จีเรื่องจมไหลนั่นคือทมอดอกทมอดอกนั่งเวดอกลางการทมเตยทมเตยยื่นทมอดแต่เคยทมอสักโดยทมอดตามพนมเซมเซวีวีจีแบบเพชรทมอดมินไวจมนะให้มาดอกเลิศวิสักแต่วันนี้โดยยื่นทมอดเคยทมอดผู้ทมอดโกทมอดประสาทได้จังนะบ่าเราเพื่อเตยเลยนั่งคือวีสักเอาให้เป็นตายใบทมอดอกนี่คือการทมลางทมลางลูกตาบันรับทางปีมุนสามสายสับชนะมุนเตี๊ยบมาทำจะโกงได้เสียตะกอดได้สมัยปูนปนมาดอลประมาณชนะจังข่อยนี่ขบวนหลังจังกลางไม้เลือหาดาวน้องซังมาดองหายเวทมจังให้บานเชียร์เกย์หาตีตังน้องทมอดอกให้บังปอนมาดังให้บังปอนเมียนไตปนังเต้คว้าขาดจะล็อกอะไรนะก็โซมาเชียร์ใส่ดาวบังปอนทองได้ติดตัวเรื่องราวนี่ก็เลยเชียร์เรื่องดมนาเต้หายยืงโจจัดดังเรื่องต้องอ่านังคือเรื่องได้ลูกตาดำนาปราบเต้ไอ้บงปนสดาปิจารณาได้คุณไอ้เอาไว้ได้ยืงจังดังนึกความจังดังมือทมอกลายเมียนเอาไว้เซิงตัวจิตตัวประสาทตัวไอ้จังนะผัวยืงจังเคยปีโบราณสถานเซิงในกอบหนองไพรทอดใจเล็กไอ้บงปนเราเห็นบันเทศนาเหล่านี้ชะมัดนอนมานอนรวมจมูกกรมเปสกะกรรมรกก็สมอาจุนปอบองปอนต่อคณีมีนสกปรกล้อยังยังจูบเนียนนาวิตเอากรายเดียบบาสมบอกก้นสมจมเรียบเรียบ